깔끔하게 미역국은 참기름이 들어가 있는. 저 옆에 손을 왜? 이거 쓰는 거야. 아니 대표님 여기 앉으세요. 여기 앉으세요. 여기 앉으세요. 자, 쓰기도 않는 거 왜? 쓰기도 않는 거 왜? 여기를 제가 자, 여기 안 쓰죠? 화구를 지금 5개나 쓰고 있는 박은영 셰프. 네. 많이 써가지고. 원래 여기 안 쓰죠. 써도 돼요인데 여기 안 쓰죠. 이런 거는 조리개가 무너진 거예요. 우리가 완전히 무너졌네.